ఇప్పుడు హెడ్లైన్ చూద్దాం. హూ గ్లోబల్ హెల్త్ అలర్ట్. ఇండియాలో మ్యానుఫ్యాక్చర్ చేసిన 3 కాఫ్ సిరప్స్లో ప్రమాదకరమైన కెమికల్స్ డిటెక్ట్ అయ్యాయి. గవర్నమెంట్స్ని ఇమీడియట్ టెస్టింగ్ మరియు రీకాల్ కోసం హూ ఇన్స్ట్రక్ట్ చేసింది. నమస్కారం అందరికీ. ఈరోజు చాలా సీరియస్ అండ్ గ్లోబల్ అటెన్షన్ని పొందిన ఇష్యూ. ఇండియాలో మ్యానుఫ్యాక్చర్ చేసిన 3 కాఫ్ సిరప్స్లో ప్రమాదకరమైన కెమికల్స్ డిటెక్ట్ అయ్యాయి అని వరల్డ్ హెల్త్ ఆర్గనైజేషన్ అఫీషియల్గా అలర్ట్ చేసింది. ఈ సిరప్స్ కోల్రిఫ్, రెస్పిఫ్రెష్ ట్రిఆర్ మరియు రియల్ లైఫ్ అనే పేరుతో డిస్ట్రిబ్యూట్ అయ్యాయి. హూ కంట్రీస్ని అర్జెంట్గా వార్న్ చేసి వారి డిస్ట్రిబ్యూషన్లో ఉన్న ఈ ప్రొడక్ట్స్ యూజ్ చేయకూడదని స్పష్టంగా చెప్పింది. అక్టోబర్ 13, 2025 హూ అఫీషియల్గా మెడికల్ ప్రొడక్ట్ అలర్ట్ అనౌన్స్ చేసింది. అది ఇండియాలో మ్యానుఫ్యాక్చర్ చేసిన 3 కాఫ్ సిరప్స్లో డైథైల్ గ్లైకాల్ డిఈజీ మరియు ఎథైల్ గ్లైకాల్ ఈజీ అనే టాక్సిక్ ఇండస్ట్రియల్ సాల్వెంట్స్ ఉన్నాయని కన్ఫర్మ్ చేసింది. ఈ హార్మ్ఫుల్ కెమికల్స్ ఈవెన్ స్మాల్ క్వాంటిటీస్లో కూడా సివియర్ కిడ్నీ ఫెయిల్యూర్ మరియు న్యూరోలాజికల్ డ్యామేజ్కి లీడ్ అవ్వచ్చు అండ్ వర్స్ట్ కేసులో డెత్ కూడా కాజ్ చేయొచ్చు అని ఎక్స్పర్ట్స్ చెప్తున్నారు. ప్రిలిమినరీ రిపోర్ట్స్ ప్రకారం మధ్యప్రదేశ్ మరియు రాజస్థాన్లో కొన్ని పిల్లల మరణాలు ఈ సిరప్స్ వాడడంతో డైరెక్ట్గా సంబంధం ఉన్నాయి అని రిపోర్ట్స్లో చెప్పారు. తక్కువ నాణ్యత కలిగిన ఔషధాలు మానవ ప్రాణాలకు అంగీకరించలేని ప్రమాదాన్ని కలిగిస్తాయి. అన్ని దేశాలు వెంటనే ఈ ఉత్పత్తులను గుర్తించి మార్కెట్ నుంచి తొలగించాలి అని వరల్డ్ హెల్త్ ఆర్గనైజేషన్ స్పష్టంగా చెప్పింది. ఇది జస్ట్ ఒక వార్నింగ్ కాదు. హూ క్లియర్గా ఇండికేట్ చేసింది అంటే గ్లోబల్ డ్రగ్ సేఫ్టీ సిస్టంలో అకౌంటబిలిటీ మరియు క్వాలిటీ కంట్రోల్ మెకానిజమ్స్ ఇప్పుడు కంటే ఎక్కువ ట్రాన్స్పరెన్సీతో పనిచేయాలి. ఈ అలర్ట్ తర్వాత ఇండియన్ డ్రగ్ రెగ్యులేటర్స్ ఇమీడియట్గా నేషన్ వైడ్ టెస్టింగ్ స్టార్ట్ చేశారు మరియు ఎక్స్పోర్ట్ ఛానల్స్ని వెరిఫై చేస్తున్నారు అని అఫీషియల్స్ కన్ఫర్మ్ చేశారు. ఇది ఫస్ట్ టైం కాదు. 2022లో గాంబియాలో ఇలాంటి ఇండియన్ సిరప్స్ వల్ల 66 పిల్లల మరణాలు నమోదు అయ్యాయి. ఆ తర్వాత హూ స్ట్రిక్ట్ సర్వేలెన్స్ సజెస్ట్ చేసింది. రీసెంట్ కేసెస్లో చూసిన విషయం ఏంటంటే స్మాల్ స్కేల్ మ్యానుఫ్యాక్చరర్స్ లోకల్ డిస్ట్రిబ్యూషన్కి అన్రెగ్యులేటెడ్ ఛానల్స్ని యూజ్ చేసిన అవకాశం ఉంది అని ఎక్స్పర్ట్స్ అంటున్నారు. రెగ్యులేటరీ గ్యాప్స్, బ్యాచ్ ట్రేజబిలిటీ ఇష్యూస్ మరియు టెస్టింగ్ ల్యాబ్సెస్ ఇప్పుడు మరలా గ్లోబల్ స్పాట్లైట్లో ఉన్నాయి. మనం ఇప్పటికే అనుమానాస్పద బ్యాచ్లను సీల్ చేసి దేశవ్యాప్తంగా శాంపిల్స్ కలెక్షన్ ప్రారంభించము అని సిడిఎస్సిఓ సెంట్రల్ డ్రగ్స్ స్టాండర్డ్ కంట్రోల్ ఆర్గనైజేషన్ అఫీషియల్ ప్రదీప్ వ్యాస్ చెప్పారు. హెల్త్ మినిస్ట్రీ ఇమీడియట్గా కరెక్టివ్ స్టెప్స్ స్టార్ట్ చేసింది. ఢిల్లీలో ఎమర్జెన్సీ టాస్క్ ఫోర్స్ని అపాయింట్ చేసి అదే మ్యానుఫ్యాక్చరింగ్ ప్లాంట్స్లో ప్రొడ్యూస్ చేసిన ఓరల్ లిక్విడ్ మెడిసిన్స్ని థొరో ఇన్స్పెక్షన్ చేయడం స్టార్ట్ చేశారు. ఆంధ్రప్రదేశ్ మరియు తెలంగాణ స్టేట్ డ్రగ్ కంట్రోల్ వింగ్స్ కూడా లోకల్ ఫార్మసీస్లో ర్యాండమ్ శాంపిల్స్ కలెక్ట్ చేయడం కోసం ఫీల్డ్ టీమ్స్ని పంపించాయి మరియు ఆ శాంపిల్స్ని టెస్టింగ్కి ఫార్వర్డ్ చేశారు. అథారిటీస్ ఎక్స్పోర్ట్ లింక్డ్ ఫ్యాక్టరీస్ మీద సర్ప్రైజ్ ఇన్స్పెక్షన్స్ ప్లాన్ చేసి వాటిలో హూ సేఫ్టీ నార్మ్స్ ప్రకారం కంప్లైన్స్ ఉందా లేదా అని వెరిఫై చేస్తున్నారు. మేము పూర్తి ట్రాన్స్పరెన్సీ మరియు కఠినమైన అమలుకు కట్టుబడున్నాము. ఏదైనా కంపెనీ నేరపూరితంగా దోషిగా తేలితే వెంటనే లైసెన్స్ రద్దు చేయబడుతుంది అని మినిస్ట్రీ ప్రకటనలో స్పష్టంగా చెప్పారు. ఈ న్యూస్తో పబ్లిక్లో విజిబుల్గా పానిక్ క్రియేట్ అయింది, ఎస్పెషల్లీ పేరెంట్స్ మధ్య. ఫార్మసీస్కి పీపుల్ కోల్డ్రిఫ్ మరియు రెస్పిఫ్రెష్ కోసం ఎంక్వైరీస్ చేయడం స్టార్ట్ చేశారు. ఏదైనా కాఫ్ సిరప్ వాడడం ముందు బ్యాచ్ నెంబర్ మరియు మ్యానుఫ్యాక్చరింగ్ డీటెయిల్స్ని ఆల్వేస్ చెక్ చేయండి అని డాక్టర్స్ అడ్వైస్ చేస్తున్నారు. హాస్పిటల్స్లో సస్పెక్టెడ్ కేసెస్ని రివ్యూ చేయడం స్టార్ట్ చేశారు మరియు పీడియాట్రిషియన్స్ ప్రకారం వామిటింగ్, బ్రీతింగ్ డిఫికల్టీ లేదా ఆల్టర్డ్ కాన్షియస్నెస్ లాంటివి పొటెన్షియల్ డిఈజీ పాయిజనింగ్ సిమ్టమ్స్ ఐడెంటిఫై చేయడం కోసం
మానిటర్ చేస్తున్నారు. ఇండియా ఫార్మస్యూటికల్ సెక్టర్ వరల్డ్ వైడ్గా రెస్పెక్టెడ్, కానీ చిన్న మ్యానుఫ్యాక్చరింగ్ యూనిట్స్కి క్వాలిటీ ఓవర్సైట్ స్ట్రాంగ్గా ఉండాలి. ఎందుకంటే కొన్ని ల్యాబ్సెస్ కూడా దేశ క్రెడిబిలిటీపై ఇంపాక్ట్ చేయొచ్చు అని డాక్టర్ సౌమ్య స్వామినాథన్, ఫార్మర్ హూ చీఫ్ సైంటిస్ట్ చెప్పారు. ఈ ఇన్సిడెంట్ మనకి ఒక స్ట్రాంగ్ రిమైండర్. మెడిసిన్స్ మార్కెట్కి వెళ్ళాక ముందు మ్యాండేటరీ థర్డ్ పార్టీ టెస్టింగ్ చాలా అవసరం అని డాక్టర్ అరవింద్ పటేల్, రెగ్యులేటరీ ఎక్స్పర్ట్, యాడ్ చేశారు. ఏదైనా అడ్వర్స్ డ్రగ్ రియాక్షన్స్ వస్తే ఇమ్మీడియట్గా రిపోర్ట్ చేయండి, ఇలాంటి వైడర్ ట్రాజడీస్ని ప్రివెంట్ చేయడానికి అని హూ కంట్రీస్ని అర్జ్ చేసింది. ఈ ఇన్సిడెంట్ మనకి ఒక చాలా పెద్ద రిమైండర్ ఇస్తుంది. ఎందుకంటే క్వాలిటీ కంట్రోల్ మరియు పబ్లిక్ హెల్త్ సేఫ్టీని ఎప్పుడు కాంప్రమైజ్ చేయకూడదు. హూ మరియు ఇండియన్ గవర్నమెంట్ కోఆర్డినేటెడ్గా పనులు స్టార్ట్ చేశారు మరియు కాంటామినేటెడ్ ప్రొడక్ట్స్ రీకాల్ ప్రాసెస్ కూడా ఇమీడియట్గా ఇంప్లిమెంట్ చేస్తున్నారు అని అఫీషియల్స్ చెప్పారు. అన్వెరిఫైడ్ మెడిసిన్స్ వాడటం అవాయిడ్ చేయండి మరియు ఏదైనా డౌట్ ఉన్న సిచ్యువేషన్లో ఇమీడియట్గా లోకల్ హెల్త్ అథారిటీస్కి ఇన్ఫార్మ్ చేయండి. ఇలా చేయడం వల్ల పబ్లిక్ సేఫ్టీకి రిస్క్ తగ్గుతుంది మరియు టైమ్లీ యాక్షన్ తీసుకోవచ్చు అని అథారిటీస్ సజెస్ట్ చేస్తున్నారు. ఈ ఇంట్రెస్టింగ్ వీడియోని లైక్ చేయండి, షేర్ చేయండి మరియు ఇంకా ఇలాంటి వీడియోస్ కోసం ఛానల్ని సబ్స్క్రైబ్ చేయండి.